고! 여기 이정도 하고 저기 깔자 어차피 주변은 다 잡초고 또 잔디를 껄다니 첫째 낳고 잊을만하면 또 두째 낳고 이런 거 안 하고 자, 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 자 자, 자, 자 자, 자 자, 자 자, 자 자 그렇지 그거지 왜 왔어 이따구 왜 이따가 그런데 안가워 왜 이따가 나갈 거야? 가볼까? 가볼까? 고 고 고 고 고 흐흐흐 흐흐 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 많이 밟아야 돼. 그치 그래야 잔디가 좀 땅에 붙지 잘하네 우리 새끼들 어이 꼬리는 뭐야? 자신만만한 꼬리 많이 찾아 먹었다 이거야? 쟤 봐 쟤 봐. 얼마나 열심히 찾냐 아직도 가 어서 가서 찾아봐 찾아봐. 옳지? 이거 좀 파였네? 땅이 쟤이 역시 응가 쟤이 역시 응가 쟤이 잘했어 일로와. 옳지 아유 얼굴에 흙을 다 털어야겠구만 네네네네네네네네 전민지 으응 정답 혀 꼬리 꼬리 서현이가 그랬는데 다정신 간식 남자친구 엄마가 다정신 남자친구 자식 아끼 엄마는 아끼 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 아뇨 점점 먹으러 왔어요 아뇨 아뇨 아나 으 뭐 으 왠지 땡클 나갔다 잠시 멈출 수 있을까? 아이고 나만의 이리와 아냐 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 골고루도 무척 뒤에 여기에 한 입을 호텔과 같이 왔어요 헬로! 며칠 예전에는 ㅋㅋ 계속 누구야? 불람까운 자리에서 밥 먹으면 밥 먹으면 밥 먹으면 밥 먹으면 밥 먹으면 자리를 들이더라구요 밥 먹으면